여보세요? 아, 예, 안녕하세요. 네, 안녕하세요. 네, 이벤트 참여하게 됐습니다. 제가 김성재 씨 보고서 네네. 실은 이런 시점에는 제가 조금 어려운 스피커예요. 좀 듣는다기보다는 보러 가기가 좀 꺼려졌었거든요. 네네. 아주 이제 한국 사람들이 많이 이렇게 유행한다는 얘기는 들었었는데 네네. 그때 이벤트가 돼서 네. 받아서 이렇게 듣게 됐습니다. 네. 네, 저희는 감사하고, 저희는 신점이고요. 예? 예, 예, 신이 봐주시는 거예요. 예? 예. 자. 어떤 신인지 아실 수 있을까요? 그런 거는 어떤 신냐고 우리 제자들이라 12신령님이 다 계세요. 아, 한 분이 아니고 한두 분이 아니고. 그러면요. 여기 법당 잘 모르셔서 그러는데, 예, 어? 다 신령님들이 다 계시는 곳이고, 여기는 법당이에요. 우린 신제자고. 예, 뭐 할머니 신이라던가 뭐 장군 신명이에요, 장군 신명. 아, 그게 이제 주 신이신 거세요? 그렇죠, 주장이시죠. 예. 어떤 신이 궁금해서 전화했어? 당신 사주팔자가 궁금해서 전화했어. 예, 그 사주팔자. 자, 올해 몇 살이시죠? 여보세요? 예, 예, 예. 우리 이제 이 자순이 대주가 본인이에요. 잘 들으세요. 예. 고집 있고 직성이 있다. 딱 어떻게 보면 네모 안에 내가 갇혀져 있는 걸로 보이신다. 네모 안에 예. 본인 마음, 생각이 다 곧은 사람이야. 예를 들어서 기면 기고 아니면 아니고. 예. 목소리 좀 크게 해주실래요? 예. 밥 못 먹었어? 아, 좀 전에 빵 먹었습니다. 밥을 먹어야지. 빵을 먹어. 보리밥이라도 해서 밥을 먹어야지. 우리 대주 고향이 어디야? 서울 남대문. 남대문이야? 응? 자, 우리 대주 사주에도 어떻게 보면 활량 아니 활량. 놀자 먹자도 좋아한다. 홍길동의 팔자도 들었고, 응? 보면은 결혼도 좀 늦게 하라는 사주고. 예. 응? 결혼 안 했어? 예, 예. 왜 할 뻔했는데 이거 놓쳤어? 아, 예, 맞아요. 30대 초반에 할 뻔했는데. 30대가 20대 때 한번 이제 만난 사람이 있습니다. 이게 결혼의 운이 지금, 응? 예. 두 번이 비껴나갔어. 두 번이요? 아, 자, 30대 초에 한 번, 20대 말경에 한 번. 응? 근데 사람의 상처가 있다, 마음에. 예. 인간 때문에 마음에 상처가 있다 그러시네. 제가 상처인가요? 아니면 상대방이 상처인가요? 본인이지. 제가요? 본인이 강한 척 하면서 마음은 여려. 응? 그리고 정이 그리운 사람이야. 뭔지 모르게 응? 굉장히 정이 그리워. 이게 외롭다는 거지, 한마디로. 예. 직장 생활 하셔? 직장 생활을 하다가 올해 8월에 그만뒀습니다. 올해 운이 응? 딱 좋은 운이 아니야, 솔직히. 올해 사람 때문에도 속상할 일이 있어야 되고 마음 아플 일이 있어야 되고. 응? 그게 지난 건가요? 아니면은 앞으로 이제 한 달 안에 또 지나왔지. 이제 하반기인데. 예. 응? 올해 풍파가 좀 많았어야 돼. 사람 때문에, 인간 때문에, 돈 때문에, 응? 내 마음 딱 짓눌려 있는 그런 형국으로 보여. 그래서 직장도 변동, 이동이 있었어. 변동수, 이동수가 있었다고. 예. 신점을 봐봤어야지 뭘 알아듣지. 지금 못 알아듣죠, 아무것도. 아니요. 지금 직장 그만뒀잖아요. 그게 이동수라는 거야. 그리고 지금 직장 또 구하고 있지. 원래 뭐 하는 직장이었어? 원래는 그 공작기계 금형 가공 하는 쪽이요. 원래 머리 영리하고 똑똑했는데 어떻게 나랏밥이나 먹었으면 다 좋았을 걸 그랬네. 아, 예, 그러고 싶은데
저도 지금도 좀 그러고는 싶은데요. 우리 대주 사주에 누구한테 지는 꼴을 안 봐. 누구한테 자존심 상하는 것도 싫고, 응? 누구한테 얻어먹는 것도 싫고, 내가 앞서서 윗대가리 쓰라는 사주인데 내가 같이 눌려 있으니까 사람들한테 기를 못 피는 것 같고 자신감이 자꾸 부족해지고 재미가 없어. 예, 근데 이 사주에는 예, 예. 나중에 가면 갈수록 나이 먹어가면서 내 밥그릇에 밥을 채우라는 사주야. 예를 들어서 재물. 지금까지 돈 벌었어요? 돈 어딨어? 이요? 땅 사놨어? 집 사놨어? 지금 이제 생활비로 쓰고 있고 부모님들 돈도 드리고 싶고 그렇죠. 그렇지, 그러니까 하는 소리야. 응? 재물을 끌어들이고 재물을 벌었다고 해도 예, 응? 내 몫으로 실속을 못 챙겨놨어. 응? 문서를 잡아놓은 것도 아니고 예를 들어 내 집을 사고 땅을 사고 뭐 건물을 사고 해놓은 것도 아니고 또 다른 사람 이 나이에 다른 사람 같으면 지금 장가 가가지고 아들 딸도 한 2명 있을 건데 네, 응? 그 터전 그 자리도 못 잡아놨잖아 지금. 네, 그렇지 않소? 네. 그래서 지금 성공한 인생이라고 볼 수는 없어. 예, 지금 뭐 결혼도 사실 늦어가지고 결혼을 거의 생각 안 하는 정도가 됐거든요. 안 하긴 뭘 안 해. 조금 있으면 나타나는데. 근데 제 동생이 있는데요. 먼저 결혼을 했어요. 근데 자식 키우기가 워낙 힘든 것 같아서. 자, 아까 처음에 그랬지. 신령님들이. 우리 대주가 다른 사람 생각, 이 나이에 다른 사람 생각하고 차원이 달라. 생각이 달라. 아, 네. 남이 동생이 애기 낳아서 힘들게 산다고 어? 나는 애기 안 낳고 결혼도 안 하고 살 거야. 그런 사고방식이 어딨어. 네, 왜냐면 요즘 같은 때는 이게 너무 심하잖아요. 전화기 좀 바짝 귀에다 대고 좀 해주셔. 네. 잘 안 들리니까. 그거는 남이 힘들다고 해서 내 인생을 같이 엮어서 가려고 하지 말어. 사주팔자라는 거는 여보세요? 네. 사주팔자라는 거는 다 따로 가지고 있어요. 태어날 때. 응? 네. 지금 우리 대주가 어깨에 짐이 천근만근 만짐이 짊어지고 있어. 장남이지? 네. 뭐 삼남매야? 그냥 이남. 응? 이남이요. 이남. 남자 아들만 둘이야? 네. 내가 내 마음의 짐을 짊어지고 있다 그래. 부모에 대한 짐. 예를 들어서 부모님을 짐이라고 할 수는 없지만 마음을 얘기하는 거야. 네. 그런 책임감. 그런 게 마음에 잔뜩 짊어져 있거든. 네. 그리고 어떻게 둘러보면은 우리 대주가 지금 마음대로 인력으로 안 되다 보니까 나를 갖다가 딱 내려놔 버리려고 그래. 자꾸 난 아무것도 안 돼. 응? 하기 안 해도 돼. 하기 싫어. 장가도 안 가도 돼. 자식도 안 낳아도 돼. 저는 아무래도 직장이 있어요. 아 직장 구하면 되지. 근데 이제 직장도 요즘 고민인데요. 응. 얼마 전까지 하던 일을 해야 되는 일이 아니라 이제 다른 거를 찾아보는. 지금 봤을 때 다른 거 찾는다고 해서 그 길로 다른 길로 가지 않은 걸로 보여. 그 지금 하고 했던 일하고 아주 무관한 일을 하고 있지 않아. 신령님들은 앞을 보고 계시잖아. 예, 예. 아주 그거하고 무관한 일 하지 않아. 직장을 구해도. 예. 그 일하고 계속 그냥 그 일을 하게 되니까. 그 일하고 다시 또 연결이 돼서 그 일을 하게 돼 있어요. 잠시 잠깐은 그쪽에 손을 놓을 수 있어도 예. 그 일하고 또 연결이 돼. 다른 뭐 아르바이트라던가 뭐 그런 거. 아이고 양아차서 못해. 그 직성 그 성격이 어디 가서 아르바이트하고 내내 그리고 굽신거리겠어.
그 일 안 하겠다고 지금 그래. 지금 나 그 일 안 할래. 다른 일 찾아볼래 하는데 응? 나중 되면 그 일 또 하고 있다니까. 아, 신령들이 그거 먼저 보고 계신다니까. 앞을 보고 일러주는 거라니까. 용접이나 뭐 이런 건 어때요? 용접. 아, 그거 용접이라도 뭐 직장을 구해 들어가잖아? 네. 많이 해야 4달이야. 또 많이 4달. 4달, 2달 반. 또 이렇게 이동을 하게 돼. 아, 오래 지금 그냥 일러주신 대로 그대로 지금 답을 주고 계시는 거야. 돼요? 신령님들이 답 주시는 대로 지금 그대로 주고 있다고. 아, 오래 안 가. 그 일을 딴 일을 돌려서 한다고 아르바이트나 무슨 뭐 용접 같은 걸 해도 예. 내가 지금까지 해온 직장하고 조금 있으면 다시 연결이 돼서 그 일로 가고 있다고. 근데 제가 지금 해오던 일이요. 네. 경력이 한 5년, 4, 5년 되는데요. 근데 이게 제가 나이가 들고 체력이 떨어지다 보니까 이게 점점 요즘에 발전이 되잖아요. 그러다 보니까 점점 체력이 떨어지는 거예요. 제가 승부욕도 느려지고 체력이 떨어질 때 야근을 하다 보니까는 이제 그런 고민이 있었어요. 이거를 제가 나이 40 넘어서 언제까지 할 수 있을까 계속 생각이 되는 거예요. 왜냐면은 뭐 관리도 안 되고 여기 월급 받아봤자 뭐 돈이 많은 건 아니고 제가 그냥 겨우 이제 뭘 생활 이건데 앞으로 집 산다던가 이런 거는 힘들 것 같거든요. 해도 그래서 걱정도 되고 이제 그런데 그 일을 계속 할 수 있는 건 아닌 것 같더라고요. 제가 보니까는. 왜냐면 근데, 지금 물론 계속 일을 해야 되는데 비술직이긴 한데 앞으로 이제 10년 이상을 할 일인지 이게 대주가 지금 봤을 때 당장 그만둔다고 해도 다른 일도 굉장히 하다 보면 고달퍼요. 용접도 그렇고 다른 무슨 알바를 한다든가 어디 직장을 아니면 뭐 공인중개사 공부라던가 차라리 그거래. 그게 뭐 본인하고 세무회계, 맞다. 공인중개사요? 아니면 뭐 세무 이런 거 진작 좀 하지 그랬어. 에이구. 원래 이 공부를 풀어먹으라는 사주인데 본인이 학업줄 나오래서 그래. 그러니까 어머니가 가니까 자꾸 힘들잖아. 돈을 벌어야 밑빠진 독에 물 붓기야. 불어나질 않아. 잠시 잠깐 그냥 들어왔다가 냄새만 풍기고 날아가 버리는 금전이고, 차라리 공부줄 학업줄 그냥 공인중개사 그것도 본인하고도 뭐 괜찮아. 나중에 이거는 정년 퇴직도 없는 직장이 될 수가 있잖아. 평생. 만약이라도 내가 예를 들어 사업이라도 차려가지고 응? 부동산을 한다든지 무슨 뭐 응? 그런 식으로 하면 본인이 그게 묵지간히 그게 맞아. 사업을 해서 이렇게 하는 게요. 그래도 미리 지금 당장 직장을 그만두지 말고 어차피 이제 지금 벌어야 먹고 살 거 아니야. 예. 벌어야 되니까 서서히 그 공부를 좀 하쇼. 아니면은 뭐 그 주식 같은 거는 어때요? 주식이라던가 뭐 이런 거를 좀 공부하고. 아니 안 돼요. 돼요? 돈도 없는데 갔다가 뭐 바닥칠 일 있어? 노름할 팔자도 다 그것도 노름 같은 주식 같은 것도 노름이거든. 예. 응? 사주에 들어있어. 노름만 하라는 사람들은. 근데 우리 대주 기운으로는 응? 그거 해야 돈 까먹는 격이 돼버려. 아까 말씀하신 대로 예. 자격증 같은 걸 좀 따. 자격증은 어느 쪽이요? 공인중개사. 공인중개사요? 근데 요즘에 너무 사람들이 많고. 아니야. 지금 사는 지역이 어디예요? 지금 마포요. 아니야. 사람들마다 다 달라. 많다고 해도 살아남는 사람은 살아남고 돈을 버는 사람은 떼돈을 벌어. 예. 못 버는 사람들은 바닥을 치더라도 본인의 운때거든 그게. 예. 이게 본인하고 맞으니까 신령님들이 자꾸 하시라고 하는 거야. 예. 슬슬 공부하다가 40 넘어가면은 예. 그냥 내 사업으로 돌려 그냥. 그리고 사실 저희 부모님이요. 의정부에서 도서 총판을 하시거든요. 네네. 유튜버. 네. 그런 거는 어때요? 책을 이제 좀 해서 그런 쪽 사업을 이렇게 제가 뭐 돕는다든가 관리를 한다든가. 그것도 좋은 말씀인데
어? 대주님 부모님하고 지금 같이 붙어서 못 살 것 같아. 있어도 조금 있다가 물려받아도 같이 물려서 한다고 해도 응? 아니 그 사업은 지금 아직 안 하고 그러니까 멈춘 상태예요. 멈추는데 다시 하는 거는 어떤지 아직 안 돼. 안 돼요. 안 되는 건 안 된다고 말씀을 드려야지. 아니면 음식 요리업은 어때요? 요리 사업 제가 요리 만들어서 창업을 한다던가 요리점 음식을 이렇게 하는 소규모 그런 걸로 해서 돈을 버는 건 없죠. 들어오질 않네. 예? 신령님들이 주질 않아. 별로야. 아, 음식은 별로예요? 답을 주시지 않아. 내려주지 않아. 네. 그리고 지금 예. 사업할 기운도 없어. 지금 사업할 운도. 예. 사업이라는 건 다 막 어떤 사람들이 사업을 해서 대박이 나고 막 부자가 되고 했다고 하지. 사업하라는 팔자들이 들은 거예요. 그리고 운대라는 게 있는 거고. 우리 대주가 사업을 해도 40이 넘어가야 돼. 80이요? 40. 40. 80에는 뭐 다 죽어야지. 뭐 80에 장사를 사업을 하겠소. 그때 되면 죽을 때 되는데 40이 넘어가면서 사업의 운이 돋아. 사업이요? 네. 예. 그리고 또 결혼도 나 장가 안 가지 하지. 40 넘어가면 장가 가. 걱정하지 말고 있어. 40 안쪽에는 이상하게 인연이 안 보인다. 연애한 지도 한참 됐지? 네. 언제 연애했어? 거의 뭐 10년 넘었죠. 어메 고자야? 일 열심히 하다 보니까. 일 열심히 했으면 돈이라도 벌어놓든지 연애라도 제대로 하든지 해야지. 고자도 아닌데 왜 자꾸 그렇게 감춰놓고 살아? 연애 못하고 죽은 귀신은 나중에 때깔도 안 난대. 얼른 연애도 좀 하고 좋은 사람도 만나고. 응? 네. 그렇게 열심히 살아갖고 그냥 아주 그냥 부자장자 됐으면 아이고 잘했습니다 하는데. 여보세요. 그럼 혹시요. 응. 제가 예전에 일하던 곳이 그 금천 독산동이라고 있어요. 거기서 이제 독산동에 제가 하는 회사가 많아서 이름이 목수코인데요. 거기로 다시 돌아가는 거는 어때요? 그 사장님이랑 그 이제 직장 친구도 있는데 거기에 다시 가서 일을 하는 거는 어때요? 그거는 괜찮아 보여. 거기서 불러줘요? 본인이 손을 먼저 벌려야지. 전화해가지고. 그렇지. 그러면 그쪽에서는 괜찮을 것 같아. 본인하고. 맞아. 아니면은 다른 회사로 이렇게. 다른 회사 가는 것보다 자존심 꺾고 자존심 밥 먹여주지 않잖아. 자존심 꺾고 그쪽에 손을 한번 벌려봐요. 그쪽하고는 괜찮게 들어와. 알았죠? 여보세요? 네네. 저 근데 또 아까 제가 지금 상처가 있다고 하셨잖아요. 요건데 사실은 그 회사에서 직원이 이제 있었어요. 근데 좀 그 영적으로 능력이 있는 것 같아요. 신기가 있다? 예, 그러니까는 제가 지금 8월에 그만뒀는데 직장에 있는 직원 상사인데 8월 달부터 계속 이 소리가 들리고 소리가 들리고 영으로 계속 이렇게 무슨 일을 해요. 근데 그런 쪽에 상처가 있는지 좀 알고 싶습니다. 제가 지금 본인이 그 사람이 제가 지금 너무 지금 정신이 없어요. 사실 직원 집에서 있는 너무 좀 지금 우리 보면은 본인 말이야 정신을 좀 바닥 차려. 딱 진 눌려 있어 지금. 멍하고 멍 때리고 있다고 지금. 지금 한참 팔팔 날아다니는 나이잖아. 그렇죠. 남도 의식하지 말고 남들이 어떤 말을 해도 그냥 내 자신 갖고 앞만 보고 가. 주위에 잡음들 다 꺼버려. 자꾸 이 사람 말 듣고 저 사람 말 듣고 이 사람이 그렇다고 그거를 내가 의식을 하고 살면 살아가기가 너무 힘들어서 안 돼. 그렇지 않아도 본인이 외로운 사주거든. 부모님 계셔도 마찬가지고
응? 형제가 있어도 마찬가지고 맨날 내가 처지는 것 같은 느낌이거든. 자신감을 갖고 앞만 보고 가요. 남의 말 듣지 말어. 그런 거 신경도 쓰지 말어. 괜찮아. 제가 지금 좀 체력이 많이 쉬느라고 약해졌는데요. 약해졌어. 몸도 안 좋아 지금. 근데 지금 다시 가는 거는 언제쯤? 올해는 좀 쉬었다 가는 게 좋을까요? 내년에 올해는 좀 움직이기가 그래. 응? 예. 이제 올해는 다 갔잖아. 응? 네, 12월, 뭐 1월, 2월. 내년에는 좀 많이 움직여라 그러시니까 내년에는 한 2월 달에부터 막 움직이겠다. 네. 양력으로 말씀해 주시는 거야. 예. 2월 달에부터 지금은 내 안에 가둬놨어. 빨리빨리 바깥으로 깨고 나가. 알았어? 빨리 여자도 만나고. 근데 지금 공부를요. 그러면 자격증 그런 이제 직장 생활을 하면서 그거를 공부를 하라고. 하면서요. 직장 때려치고 하면 당장 내가 먹고 살아야 되는데. 네. 그러니까 내가 직장을 다니면서 틈틈이 공부를 해. 그래서 시험을 봐버려. 혹시 그 공인중개사 말고 또 괜찮은 자격증? 지금까지 주시는데 본인 성격에 본인 팔자에 해먹을 수 있는 게 그게 제일 잘 들어오니까 그걸 따시는 거야. 남의 밑에서 평생 살 수 없으니까 몸이 받쳐주질 않으니까. 아니면은요. 로또 복권방 있잖아요. 로또 복권 거. 그거는 제가 지금 그거를 하면 어떨까요? 로또 복권방을 해서 사업을 한다 이 말이죠? 예. 로또 복권방 앉아서 로또를 판다는 거지? 예. 그런 것도 괜찮지. 근데 사업하기는 좀 빠르다니까. 그렇죠. 사업이 아니고 그거는 그냥 뭐 파는 거니까요. 그것도 장사지 사업이지. 조금 더 고생해. 그냥 2, 3년. 응? 네. 40줄이나 41 나가서 사업해요. 그러면은 자격이 이제 기술 자격증이 있고요. 음. 그 아까 이제 공인중개사라던가 뭐 세무 자격 이런 게 있는데 다른 분 자격증이 뭐 있을까요? 공인중개사 말고라도 좀 도전해볼 수 있는 자격? 아이고 그거 딸의 할아버지가 5반기 뽑아보니까 신령님들이 그거 딸에 그냥 공인중개사. 그 나중에 가서 문서 찍고 놓고 나한테 재물이 들어와도 큰돈이 들어온다 그래. 알았어? 그래요. 응? 잘 열심히 사시고 빨리빨리 장가도 가고 안 써먹으면 고자 돼. 응? 제가 그럼 올해나 이제 혹시 제가 지금 건강이 안 좋은데 건강에 뭐 이상은 없을까요? 바깥으로 나가면 건강 좋아져. 응? 큰 병 무슨 막 죽을 병 들어오고 무슨 막 고질병 들어오고 그러진 않으니까 진 눌러놔서 그러니까 봐봐. 신령님들이 지금 나중에 보면 계속 5반기를 뽑는데 재수기 문석기를 주시니까 돈기를 주시니까 괜찮어. 그렇게 신령님들 시킨 대로 해. 그럼 나중에 되면 한 2, 3, 4년 있으면은 아 그랬구나 하고는 답이 나오실 거야. 당장 눈으로 안 보이지만. 알았어? 그러면 혹시 나중에 제가 뭐 집을 산다던가 뭐 굶어주고 계신 없나요? 요즘 굶어 죽는 사람이 어딨어. 나중에 나이 먹어서는 내 곳간에 곡식이 있어. 걱정하지 말. 떼부자는 아니더라도 응? 재물이 있으니까. 집은 있게 되나요? 아 그럼 있습니다. 서울에 집은 살 수 있어요? 아 진짜 서울도 서울 나름이겠지만 집 있으니까 걱정하지 말고. 알았죠? 다른 분이 이제 들어오니까 그렇게 하세요. 예, 그럼 나중에 한번 제가 또 뵙겠습니다. 네, 부자 돼서 오세요. 네, 감사합니다. 네.